이게 지금 가루 서말 속에 누룩가루 조금 넣으면은 그게 부풀어서 빵 찔라고 할 때 부푸는 것처럼 부풀어서 사람의 심보 속에 재에 싹시 트면은 그게 인생을 망친다 이 말이야. 누룩이 전체를 부풀리는 것처럼. 무서운 작품이네요. 그렇지. 그 작품 하나만 집다 갖다 걸어놓으면은 은혜가 되고 성령 충만해지고. 대원군 시절에 3,000명을 카톨릭 신자 기독교인이죠. 그때는 이제 3,000명을 학살한대요. 학살도 그냥 산 사람을 갖다 둔봉에다 넣고 파묻었어. 그냥 흙긁어 묻었어. 해미읍성에서요? 그래, 해미읍성에 이게 호야나무예요. 호야나무. 호야나무? 나무 이름이 호야나무인데 이 나무에다 목다람에서 처형한 나무요. 그 산 증인이요. 그래. 이거 여기는 3,000명 생매장한 거기에 세워진 성지순례 이게. 그럼 언제 세워진 건가요, 그게? 이거 세운 게 한 20, 30년? 20, 30년? 한 30년? 근데 여기 보고 어디라 그러냐면 여수골이라고 하는 이런 간판이 있어요. 여수골? 왜 그러냐? 이 카톨릭 신자들이 생매장하니까 묶은 대로 갖다 넣어놓고 흙으로 긁어붙으니까 죽어가면서 예수 마리아, 예수 마리아. 카톨릭 신자들은 예수 마리아요. 우리 기독교인들은 마리아는 안 짰잖아. 예수님, 예수님 하지. 그러니까 예수하고 마리아하고 연결해. 예수 마리아 하면서 죽어갔거든. 그러니까 이게 흙 긁어 묻는 사람들이 저놈들이 뒤에 지면서 뭐 요수 하거든. 그 서산 당진 사람들은 여우 보고 여수라고 그랬죠. 여수. 그러니까 예수 마리아 하니까 저놈들 여수를 그렇게 찾다가 죽는구나. 여수하고 무슨 관계가 있는지. 그래갖고 그 동네 요 생매장한 그 둔봉 있는 데가 여수골이라고 해요. 여수골. 부활하신 예수님이 제자들하고 빵을 나눠 먹는 장면이 엠마오 도상에서 만난 제자들을 해서 빵을 먹다가 이 사람들이 예수님 이걸 알아볼 정도 되니까 사라졌어. 야, 조금 전에 있던 분 누군지 아냐? 너는 아냐? 너는 아냐? 그분이 예수님이다. 그러니까 이렇게 부활하신 예수님이니까 좀 후광이 있게 다르게 표현을.